ހާދާލް ކުޅުދުއްފުށީގަ ފެން ހިންދުމުގެ ނިޒާމެއް ޤާއިމްކުރުމުގެ މަސައްކަތް ބަޔަކާ ހަވާލުކުރުމަށް މިއަދު އެންވަޔަރަންމަންޓް މިނިސްޓްރީގަ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތުގަ ސޮއިކުރެއްވީ އެންވަޔަރަންމަންޓް މިނިސްޓަރ ޠާރިޤް އިބްރާހިމް. އަދި މާލޭ ވޯޓަރ އެންޑް ސުވަރޭޖް ކޮމްޕެނީގެ ފަރާތުން ސޮއިކުރެއްވީ އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޢުމަރު. މޯލްޑިވްސް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ ފަރާތުން ސޮއިކުރެއްވީ އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރު އިބްރާހިމް ނަޒީމް. މި އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވުމަށް ފަހު މީޑިއާއާ ވާހަކަ ދައްކަވަމުން މިނިސްޓަރ ޠާރިޤް ވިދާޅުވީ، މި ޕްރޮޖެކްޓަކީ ވަރަށް މުހިއްމު ޕްރޮޖެކްޓެއް ކަމަށާ ބޭނުންވަނީ ވީހާވެސް އަވަހަކަށް މިފަދަ ކަންކަން ހައްލުކޮށްދެއްވުމަށް ކަމަށް. އަދި ގްލޯބަލް އެންވަޔަރަންމަންޓް ފެސިލިޓީގެ ހިލޭ އެހީގެ ދަށުން ކުރިއަށް ގެންދާ މި ޕްރޮޖެކްޓްގެ މަސައްކަތް ދެ ކުންފުންޏާ ހަވާލުކުރީ 5 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާ ގޮތަށް 14 މިލިއަން ރުފިޔާއަށް ކަމަށް މިނިސްޓަރ ވިދާޅުވި. ޕްރޮޖެކްޓްގެ އަލީގަ މި ދިރާސާގަ މި ކުރެވޭ ދިރާސާގެ ތެރެއިން ދެން މީގަ ރަނގަޅު ކުރަން ހުންނަ ކަންތައްތައް ރަނގަޅު ކުރުމަށްފަހު އިރާދަކުރެއްވިޔާމު ރާއްޖޭގެ އެހެން ރަށްރަށުގަވެސް މި ޕްރޮޖެކްޓްގެ އަލީގަ އެހެން ޕްރޮޖެކްޓްތައް ހިންގުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެހެންވެ މި ޕްރޮޖެކްޓަކީ ވަރަށް މުހިއްމު ޕްރޮޖެކްޓެއް. އަޅުގަނޑުމެންނަށް މި ދަންނަވާހެން މި ދިރާސާ ކުރުމަށްޓަކާ ކުރެވޭ ޕްރޮޖެކްޓަކަށް ވާތީ މި ޕްރޮޖެކްޓުގަ ލިބޭ އައުޓްކަމް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މި ޕްރޮޖެކްޓް މި އަޅުގަނޑުމެން މި ކޮންޓްރެކްޓަރުންނަށް ދޭ 5 މަސް ދުވަހު ތެރޭގަ ނިންމާ، މި އަންނަ އަހަރު ތެރޭގަ މި ޕްރޮޖެކްޓުގެ މި ފައިދާ އަޅުގަނޑުމެންނަށް ފެންނަން ފައްޓާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޢުމަރު ވިދާޅުވީ، ކުޅުދުއްފުއްޓަށް ދިމާވެފައިވާ ފެންބޮޑުވުމުގެ މައްސަލަޔަކީ ބޮޑު މައްސަލައެއް ކަމަށާ، މިއަދު ސޮއިކުރެވުނު އެއްބަސްވުމުގެ ދަށުން މިކަން ހައްލުވެގެން ދާނެ ކަމަށް. އަދި މިއަދު ސޮއިކުރެވުނު ޕްރޮޖެކްޓަކީ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް ޓޭންކު ބެހެއްޓިގެން ބިމަށް ފެންދާ ގޮތަށް ހެދިގެންދާ ޕްރޮޖެކްޓެއް ކަމަށް އޭނާ ވިދާޅުވި. ކުޅުދުއްފުށީގަ ހަތަރު މަގެއްގަ ހަތަރު ދިމާލެއްގަ ޓޭންކު މަގުގެ އަޑީގަ ވަޅުލެވި، ދެން ޓޭންކުގެ މަތީގަ މަގު ހެދެމުންދާނެ. މި ޓޭންކުތަކަކީ ފެން އެޅިގެން މަޑުމަޑުން ބިމު އަޑިއަށް ފެން ފޭއްދިގެން ދާ ވައްތަރު ޓެކްނޮލޮޖީއެއް، އެންވަޔަރަންމަންޓާ ވަރަށް ރައްޓެހި. މި ފެން ބޭނުން ކުރެވިދާނެ އަނެއް ރަށުގެ އެހެނިހެން ކަންކަން، މިސާލަކަށް ގަސްގަހަށް ފެން ޖަހަންށާ މިކަހަލަ ކަންކަމުގަ މުސްތަގުބަލު. ފެނަކީ އެއްގޮތަކީ ފެން މަޑުމަޑުން ފޭއްދިގެން ދާ ގޮތަށް މަގުތަކަށް އެހެން ހެދުން. ދެވަނަ ގޮތަކީ ޓޭންކުތަކުގެ ފެން ރައްކާ ކުރެވޭ ކަހަލަ ގޮތަކަށް. މި ރައްކާ ކުރެވޭ ގޮތަށް މިކަން ކުރެވި ވެސް ކުރެވޭ ގޮތަށް މި އޮންނަނީ. އެހެން ވެއްޖެކަމަށް މި ފެން ބޭނުން ކުރެވިދާނެ އެހެނިހެން ބޯން ނޫން އެހެން ކަންކަމަށް. މީގެ އިތުރުން ހާދާލް ކުޅުދުއްފުށީގަ ފެން ހިންދުމުގެ ނިޒާމެއް ޤާއިމްކުރުމުގެ މަސައްކަތް ކުރުމަށް ހަވާލުކޮށްފައިވާ މޯލްޑިވްސް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމް ވިދާޅުވީ، ޕްރޮޖެކްޓް ނިންމުމަށް ސަރުކާރުން ހަވާލުކޮށްފައިވާ މުއްދަތަށް މަސައްކަތް ނިންމޭތޯ ކުރެވެންހުރި ހުރިހާ މަސައްކަތެއް އެ ކުންފުނިން ކުރަމުންދާނެ ކަމަށް. އަދި މިހާރުވެސް ކުޅުދުއްފުށީ މަގުތައް ހެދުމުގެ މަސައްކަތް ކުރަމުންދާތީ، ފެން ހިންދުމުގެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމަށް ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެން ދާނެ ކަމަށް އޭނާ ފާހަގަކުރެއްވި. ހާދާލް ކުޅުދުއްފުއްޓަކީ މިހާރުވެސް މަގުތަކެއްގެ މަސައްކަތް ކުރެވެމުންދާ ރަށަކަށްވާތީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ މި ދެބައި އެއްކޮށް ކުރިއަށް ގެންދަން. އެހެން އިރާދަކުރެއްވިއްޔާ މި މެޓީރިއަލް އެމްޑަބްލިއުއެސްސީން އެ މުއްދަތުގެ ތެރޭ ސަޕްލައި ކޮށްދެއްވައިފިއްޔާ އަޅުގަނޑުމެން ހަމަ މި މުއްދަތަށް އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ނިންމާ މި މިނިސްޓަރ ފާހަގަކުރެއްވިހެން އަންނަ އަހަރުގެ ތެރޭގަ މި ޕްރޮޖެކްޓުގެ ފައިދާ ކުޅުދުއްފުށީގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމާ ދޭތެރޭ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހަމަ އުއްމީދު ކުރެވޭ.